అందరికీ నమస్కారం. మా గోదావరి హెల్త్ టిప్ ఛానల్కి స్వాగతం, సుస్వాగతం. ముందుగా ఈ యొక్క వింటర్ క్లైమేట్లో అనేక మంది ఇబ్బంది పడుతున్న కాఫ్ ఎక్కువగా ఉంది, జ్వరాలు, టైఫాయిడ్స్తో బాధపడుతున్నారు. ఈ యొక్క క్లైమేట్లో ఒక చక్కని మెడిసిన్ మీ ముందుకు తీసుకురావడం జరుగుతుంది. ఇది పంకజ కస్తూరి, కేరళ ప్రోడక్ట్. ఇది పంకజ కస్తూరి. అయితే ఈ పంకజ కస్తూరి బ్రాండ్స్, ఎలర్జీ బ్రాండ్స్ అనేకమైనవి, డస్ట్ ఎలర్జీ కావచ్చు, తుమ్ములు కావచ్చు. ఇక పంకజ కస్తూరిలో చక్కటి మెడిసిన్స్ ఉన్నాయి. అయితే వీళ్ళు మరొక ఆవిష్కరణ, అంటే దగ్గు ముందు, అంటే కాఫ్ సిరప్, అంటే నార్మల్ కాఫ్ సిరప్, రెండవది డ్రై కాఫ్. ఈ రెండిట్లకి చక్కగా పనిచేస్తుంది. ఎందుకంటే వాడిన తర్వాతే ఈ రివ్యూ ఇవ్వడం జరిగింది. నేను వాడటమే కాదు కానీ నా స్నేహితులైన వారికి అనేక మందికి దీన్ని పరిచయం చేశాను. రీసెంట్లీ 2 days బ్యాక్ నా స్నేహితుడు ఒకరికి పరిచయం చేశాను నేను. తర్వాత రాత్రి వాడిన తర్వాత మార్నింగ్ నేను ఫోన్ చేసి తెలుసుకుంటే నా స్నేహితుడు చెప్పింది ఏంటంటే, అన్న, నా దగ్గు చాలా కంట్రోల్ అయింది దీన్ని వాడిన తర్వాత, ఇంకా ఎన్ని రోజులు పడుతుంది అని అడిగాడు నన్ను. అన్న, ఒక 3-4 days మీరు తీసుకోండి, చక్కగా పనిచేస్తుంది. ఇది చక్కని మెడిసిన్, ఏ సైడ్ ఎఫెక్ట్ లేనివి అని చెప్పాను నేను. వాడుతున్నాడు. అయితే అంతకంటే ముందు ఇంగ్లీష్ మెడిసిన్ ఒక 3-4 బాటిల్ వాడినట్లు తెలియపరిచాడు. అన్న, ఒక్కటి కూడా పని చేయలేదన్నా, ఇది ఒక్క డోస్ వేసుకున్నాక నాకు బాగా రిజల్ట్ వచ్చింది, దగ్గు అయితే రాలేదు, రాత్రి నేను పండుకున్నాను అని చెప్పుకుంటూ వచ్చాడు. కనుక ఈ యొక్క చక్కని మెడిసిన్, ఈ యొక్క పంకజ కస్తూరి ఈ కంపెనీ మనకు అందించింది ఇది. సో అనేక మంది వాడారు, మంచి రిజల్ట్ దీని విషయంలో వారు చూస్తారు. కనుక ఎవరైనా ఒకవేళ డ్రై కాఫ్ కానీ, మామూలు నార్మల్ దగ్గు కానీ, పిల్లలకు కూడా దీన్ని ఇవ్వచ్చు. ఒక మూత 5 ml మనం ఇవ్వచ్చు. మనం 10 ml వరకు మనం తీసుకోవచ్చు, 2 మూతల వరకు తీసుకోవచ్చు, 3 times కూడా తీసుకోవచ్చు. దీన్ని నో ప్రాబ్లం, సైడ్ ఎఫెక్ట్స్ అనేవి ఏమీ లేవు. కానీ మంచి రిజల్ట్ అనేది ఉంటుంది. ఒకవేళ ఇది ఎవరైనా తీసుకుంటే కనుక వాడండి, వాడిన తర్వాత రిజల్ట్ మీకే తెలుస్తుంది. ఇది ఆయుర్వేదిక్ షాపులో మాత్రమే దొరుకుతుంది. ఏ యొక్క మెడికల్ షాప్లోనూ ఇది దొరకదు. ఆయుర్వేదిక్ షాప్లో, లేదంటే పతాంజలిలో ఇది అవైలబుల్ ఉండవచ్చు అని అనుకుంటున్నాను. పతాంజలిలో కూడా దొరకవచ్చు ఇది. కనుక ఆయుర్వేదిక్ స్టోర్స్ ఎక్కడున్నప్పటికీ వాటిలో అవైలబుల్గా ఉంటుంది. ఎందుకంటే ఈ యొక్క కూల్ క్లైమేట్లో అనేక మందికి దగ్గులు, భయంకరమైన దగ్గు, తగ్గని పరిస్థితులు ఉన్నాయి. కనుక వీటిని తెచ్చుకోండి. మీ దగ్గరలో ఏదైనా ఆయుర్వేదిక్ షాప్ ఉంటే కనుక తెచ్చుకోండి, వాడండి. మంచి ప్రయోజనం దీనివల్ల ఉంది. నేను వాడాను కాబట్టి రివ్యూ మీకు ఇవ్వడానికి ముందుకు వచ్చాను. ఇంకా ఇలాంటి అనేకమైన రివ్యూలు మీకు ఇవ్వడానికి, మెడిసిన్స్ కానీ, మెడిసినల్ ప్లాంట్స్ కానీ అనేకమైన ఈ యొక్క ఛానల్ ద్వారా అందించడానికి మేము ఇష్టపడుతున్నాం. కనుక మీరు వాడండి, మేలు పొందండి. అనేక మందికి ఈ పంకజ కస్తూరి కాఫ్ సిరప్స్ని పరిచయం చేయండి. థ్యాంక్ యూ సో మచ్. మా ఛానల్ని వీక్షిస్తున్నందుకు అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను. మా ఛానల్లో కొత్తగా దీన్ని ఆవిష్కరణ చేసాం. ప్లీజ్ సబ్స్క్రైబ్, షేర్ చేయండి. బెల్ ఐకాన్ ఉంటుంది, ఆల్ అనే బటన్ మీద దాన్ని ప్రెస్ చేయండి. మా యొక్క వీడియోస్ అన్నీ మీకు నోటిఫికేషన్గా వస్తాయి. కనుక సో మా యొక్క ఛానల్ని ప్రోత్సహించాలని వీడియో ద్వారా మీకు తెలియపరుస్తున్నాను.